ਇਹ ਤੇ ਕਿੰਨੂ ਫੈਕਲਟੀ ਸੀ ਤੇ ਬਹੁਤ ਮਾਲਟਾ ਡੇਂਜਰਸ ਹੈ ਨੋਨੀ ਲੈ ਲੈ ਤਾਂ ਸ਼ਬਦ ਉਹਨੇ ਦੀ ਇਹ ਮਾਲ ਕਿੰਨੇ ਇਹਦੇ ਕਿੰਨੇ ਜੰਮੇ ਸੀ ਇਹਨੇ ਦਿਲ ਜੰਗਲੇ ਮਤ ਦੇਖਾ ਬੜਾ ਬੜਾ ਗਾਸ ਵਾਲਾ ਤਾਂ ਇਹਦਾ ਫੈਕਲਟੀ ਕਿੰਨੇ ਦੇਖੂ ਨੀ ਮਾਲ ਉਹਦੀ ਕੀ ਡਿੱਗ ਵੀਡੀਓ ਆ ਜਾਂਦੀ ਓਏ ਸ਼ਿਟ ਕਿਉਂ ਕਰਦੇ ਕਾ ਡਿਟੇਲ ਦੀ ਸੀ ਮਾ ਓ ਭਾਈ ਭਾਈ তোদের ফেসিপ কি আসছে না না ফেসিপ তবে না ফেসিপ তবে না ফেসিপ তবে না ফেসিপ ইনফেস হয়ে গেছে না ইনফেস যাবে কারণ কিছু হয়েছে এটা কত এটা তো উল্টে কই না উল্টে ফেলছে কি দাবো দিয়ে গেছে বন্ধু ওটা উল্টে ফেল বন্ধু না গেইন হচ্ছে দাবো এই অডিও ফাইল এখানে খেয়াল করে এখানে কিছু করিস রান রান দাও আছে হ্যাঁ মানে করিস না হ্যাঁ কি সুন্দর বন্ধু এটা দিয়ে একটা ডিলে এটা কমে যাচ্ছে ভাই এই অডিও ফাইলের সমস্যা